కడప జిల్లా వైకాపాలో అసమ్మతి సెగలు రేగుతున్నాయి. టికెట్లపై ఆశలు పెట్టుకున్న వైకాపా నాయకులు అధినేత జగన్ నుంచి స్పష్టమైన హామీలు లేక వ్యతిరేక గళం వినిపిస్తున్నారు. ప్రధానంగా జిల్లాలోని రాజంపేట, రాయచోటి, జమ్మలమడుగు నియోజకవర్గాల్లో పార్టీకి తలనొప్పులు తప్పడం లేదు. కడప జిల్లాలోని 10 నియోజకవర్గాల్లో సిట్టింగ్ ఎమ్మెల్యేలు ఇన్ఛార్జీలకే పార్టీ టికెట్లు ఇవ్వాలని వైకాపా అధినేత జగన్ భావిస్తున్నట్లు తెలుస్తోంది. కొందరు ఆశావహులు మాత్రం తమకు టికెట్లు ఇవ్వాలని అధినేతను కోరుతున్నారు. జగన్ నుంచి ఆశించిన స్పందన రావట్లేదని సమాచారం. దీంతో కొందరు నేతలు తీవ్ర అసంతృప్తితో ఉన్నట్లు తెలుస్తోంది. రాజంపేట నియోజకవర్గంలో వైకాపా నేతల్లోనూ అసమ్మతి రేగింది. రాజంపేట ఎమ్మెల్యే మేడా మల్లికార్జునరెడ్డి ఈ నెల 31న వైకాపాలోకి చేరనున్నారు. మేడాకే రాజంపేట టికెట్ అన్న సమాచారంతో అక్కడ వైకాపా టికెట్ ఆశిస్తున్న ఆకేపాటి అమర్నాథ్ రెడ్డి ఆందోళన చెందుతున్నారు. ఇటీవల హైదరాబాద్ వెళ్లి జగన్ ను కలిసిన ఆయన ఎలాంటి భరోసా రాకపోవడంతో తీవ్ర మనస్తాపం చెందినట్లు తెలుస్తోంది. తనకే టికెట్ కావాలని వైకాపా నేత సజ్జల రామకృష్ణారెడ్డి వద్ద ఆకేపాటి పట్టుబట్టినట్లు సమాచారం. అసంతృప్తితో ఉన్న ఆకేపాటిని తెదేపాలోకి లాగడానికి ప్రయత్నాలు జరుగుతున్నట్లు తెలిసింది. అవసరమైతే స్వతంత్ర అభ్యర్థిగా బరిలోకి దిగేందుకు ఆకేపాటి సిద్ధమవుతున్నట్లు సమాచారం. వైకాపా నాయకులు మాత్రం అసమ్మతి సర్దుకుంటుందంటున్నారు. ఈసారి ఎన్నికల్లో ఖచ్చితంగా ఈ రాష్ట్రాన్ని దశ మార్చే వ్యక్తి జగన్మోహన్ రెడ్డిని పూర్తిగా మా జిల్లా ప్రజలు ఆలోచన చేస్తున్నారు. రాష్ట్ర ప్రజలందరూ ఆలోచన చేస్తున్నారు. ఖచ్చితంగా మా జిల్లాలో 10 అసెంబ్లీ స్థానాలు, 2 పార్లమెంట్ స్థానాలు అత్యధిక భారీ మెజార్టీతో గెలుస్తాం. ఎక్కడ కానీ మా పార్టీలో అసమృద్ధి అనేది లేదు. ఏదో ఒక రాజంపేట కాంతో చిన్న అంత ఇంత ఉంది, కానీ అది కూడా సమస్య పోతుంది 2-3 రోజుల్లో. కలిసికట్టుగా జిల్లాలోనే అత్యధిక మెజార్టీ రాజంపేట అసెంబ్లీ స్థానమే వస్తుందని కూడా నేను చెప్పుకుంటున్నాను. రాయచోటి నియోజకవర్గంలోనూ వైకాపా అసమ్మతి సెగ కనిపిస్తోంది. ఇక్కడ శ్రీకాంత్ రెడ్డి ఎమ్మెల్యేగా ఉన్నారు. ఈసారి మాత్రం రాయచోటి టికెట్ తనకివ్వాలని మాజీ ఎమ్మెల్యే ఎంపీ విజయసాయిరెడ్డి బావమర్ది ద్వారకానాథ్ రెడ్డి కోరారు. అయినప్పటికీ టికెట్ లభించే పరిస్థితి కనిపించకపోయేసరికి తెదేపాలో చేరేందుకు రంగం సిద్ధం చేసుకున్నారు. అమరావతిలో మకాం వేశారు. సీఎంను కలవాలని యోచిస్తున్నారు. రాయచోటి తెదేపా టికెట్ కు ఆయన పట్టుబడుతున్నట్లు తెలుస్తోంది. రాయచోటి తెదేపా టికెట్ ఆశిస్తున్న రమేష్ కుమార్ రెడ్డి, ప్రసాద్ బాబులతో చర్చించాలన్న ఆలోచనలో తెదేపా అధిష్టానం ఉన్నట్లు సమాచారం. జమ్మలమడుగు వైకాపాలోనూ అసమ్మతి రాగం వినిపిస్తోంది. ఇక్కడ వైకాపా ఇన్ఛార్జిగా ఉన్న సుధీర్ రెడ్డికి దాదాపు టికెట్ ఖరారైనట్లు తెలుస్తోంది. ఈ నెల 13న జగన్ ను కలిసిన జమ్మలమడుగుకు చెందిన వైకాపా మహిళా నాయకురాలు అల్లె ప్రభావతి తనకు టికెట్ ఇవ్వాలని కోరారు. జగన్ మాత్రం ఎలాంటి హామీ ఇవ్వలేదు. దీంతో ప్రభావతి స్వతంత్ర అభ్యర్థిగా బరిలోకి దిగుతానని ప్రకటించారు.